আচ্ছা আবিব, এনো আমরা মিউজিক ইউজ করতে পারমু নি? সমস্যা অইতো না তো? এমনে এলাকার মানষে কুনু প্রবলেম করতো না তো? এলাকার মানুষ লই আমার আগর মাথা আছে। এমনে ইয়ো করতাম, আমরা তো সাউন্ড সিস্টেম আনমু, এমনে শিল্পী আনমু। ইয়ো আমার লগে আগর মাথা আছে, এলাকার পুরা। এগু তো আউটসাইড হবে। আমরা হাবিব, আমার মায়ার ভাই, কিন্তু হে আমারে যে জীবনে যে কইন মারা দিছে। কিতা করছে? না, আমার মায়ার ভাই কিন্তু। কিতা করছে কইন মারা আপনি? ইখান কইতাম না। ইখান কইন না। শিয়ানারা ভিতরে ভিতরে বুঝে ভাইয়া। আচ্ছা, সমস্যা নাই। আর উনি হচ্ছেন আমাদের স্যার। স্যারকে নিয়ে এসেছি আমাদের শুটিং এ, পিকনিক স্পট দেখার লাগিয়া। ইনো তো সেই শুট অইবো। শুট অইবো নি, মানে দেখা সুন্দর, নিরিবিলি। নিরিবিলি। একটা মানুষে ডিস্টার্ব করতো না। একটা মানুষে ডিস্টার্ব করতো না। আর ইয়ে লোকেশনটা আমরা ইনো যেমন কক্সবাজারর ঝাউবন টাউবন ওটা, এই, ওটা একটা নাটক অয় না নি? হ্যাঁ? সে একটা নাটক অইবো, ওই তো। হাবিব নাটক লেখে যখন। হাবিবে নাটক, হাবিব যদি ডিরেক্টর অই যায়, আমরার কুনু লাভ নাই। কেনে? গাছে যদি বেল পাকে, কাউয়ার খুশি অওয়ার কুনু কারণ নাই, কারণ কাউয়ায় টুকা মারলে বেল নিচে পড়বো, তান মুখে যাইতো না। অন্য অন্য লাভ অইবো। অন্য জনর লাভ অইবো, আমরার অইতো নায়। আপনে আমার কথা অ্যাঙ্গেলে বুঝিয়া নেউক্কা। বুঝি, বুঝছি, না, অইবো, অইবো। আমি আছি। কিন্তু হে আমার ভাই, আমার মায়ার মানুষ, ওই দেউক্কা। সেই 1971 সালর সাইকেল। উফ। সাইকেলর উপরে বসিয়া। এ হাবিব, টিকিট একটা দেখ, ম্যানেজ করতে আমি যাই, খেলা দেখাত। আমি দুইটা ম্যানেজ করতে খুব কষ্ট করি কালকে।